สวัสดีครับ สวัสดีเอฟซีทุกท่านนะครับ ยินดีต้อนรับเข้าสู่ช่องเสี่ยเบียร์ดัมซิ่งครับ วันนี้ก็มาอัปเดตครับ รถเสี่ยเต้ยครับ เสร็จหมดแล้วครับนี่ ก็ป๋าเสี่ยเต้ยครับ มารับรถแล้วครับ เอาติดเครื่อง ติดเครื่องกัน ป๋าติดเครื่องนะ ใช่เก่าๆ บ่ นั่นแหละ ติดเครื่องครับ ติดเครื่องครับพี่น้อง เออ รอบนี้นะ ถ้าบินได้กูบินไปแล้ว มันว่าแล้ว ติดเครื่อง ติดแล้วครับพี่น้อง ปั๊มลมอยู่ครับ เงียบปะเนาะ เงียบกว่ารถใครอีกนะ เออ เครื่องมันน่ะนี่ มันเป็นแบบว่าคล้ายๆ กึ่งนะ มันบ่แม่นไฟฟ้าเบิด คือหมู่นั่นนะ หมู่นั้นมันไฟฟ้าเบิด ถ้าโบบ่พังนี่ โอ้ เครื่องนี่ใช้จนตาย เครื่องใหม่ๆ อยู่เนาะ เครื่องมันน่ะ หาใช้ได้ ป๋า นี่ครับ ป๋าเสี่ยเต้ยครับ เป็นคนขับเองครับ รอบแรกก็ร่วงไปแล้วครับ หนึ่งลูกครับนี่ นี่ครับ ฝีมือคนเปิดเทอร์โบลูกแรกครับนี่ แกจัดให้เลยครับ แกนขาดครับ ถอย ย่ามาถอยไปหน่อยหนึ่ง ออกไปนี่เดี๋ยวยุ่น นี่ รูดใบขับขี่นะครับนี่ นี่ คนขับตัวจริงครับ รูดใบขับขี่เรียบร้อยครับคุณอ่ะ ลมเต็มยัง ลมเต็มยัง เออ ปั๊มลมก่อน โอ้โอ้ย กันย้อนแกนมันขาดดอกเนาะ โอ้ย สามรอบแล้วเนาะ สามเทื่อเหรอ นี่ครับ ฮอด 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 คนพามาบอกว่ารอบที่สามแล้วครับ จะมาเอาคันนี้นี่ ไม่ถึงนาทีครับ ไปไม่ถึงนาที อย่าให้มีเทื่อที่สี่เนาะ บ่มาแล้วครับ ฮอด ฮอด โอ้ ยังไงคนเนาะ โอ้ ตาย ตาย โอ้ ฮามากครับพี่น้อง นี่ครับ รอบที่สามแล้วครับ มาเอานี่ ปั๊มลมอยู่เนาะพี่น้องเนาะ บีบแตรเบิ่ง แตรดังบ่ เออ จัด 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 โอ้ ดังอยู่เนาะ ฮะ คลัตช์ของแท้เด้ คลัตช์ของนอกเนาะ เงียบเบิดเลย ของข่อยเงียบเบิด แผ่นละ 1,000 เองปู นี่จะไปมื้ออื่นนี่เด้ เอาบ่ล่ะ 1,000 เอง ใหม่ๆ เลยเหรอ แม่น มันต้องมีทุกอย่างเนาะ มันจักนิ้ว 14 แม่นเนาะ อย่าเบิ่ง อย่าเบิ่ง โอ้ ยังโหดมากครับ ขับโดยพ่อเสี่ยเต้ยครับนี่ โอ้ย ฮะ แม่นเหรอ อันนี้แค่ครึ่งเดียวปะ นี่ป้าบอกแค่ครึ่งตีนนะครับนี่ เออ ซ้ายหน่อย เบิ่งเกียร์มัน ไปขันเบิ่งก่อน ไป ไป ได้ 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 อีก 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 พอ ไปได้แล้วนี่ บายครับ ก่อน โอ้ จัดครับ เนี่ยไปงานบุญมาแล้วครับ เมื่อวานสบายครับ เสี่ยเต้ยอัดเต็มที่ครับ พุ่นน่ะ ขวาเลย เออ ไปลองก่อนครับ ดังดีเลยวะ คือบ่ รอบนี้เสียงแค่ไหนเบาๆ เนาะ ไปแล้วครับนั่น เดี๋ยวกลับมานะพี่น้องนะ เดี๋ยวแกก็กลับมาครับ ก็โปรเจกต์ต่อไปครับ รถสัปเหร่อเด้อ เดี๋ยวผมจะเอาไปทิ้งลงคลองครับนี่ เจ้าของไม่มาเอาสักทีครับ คนในสุรถดีคันนี้ ไปงานกดติ่งใกล้บ่วะ 28 โล เอาคันนั้นไปนำอยู่ แม่น ไปกลับกับ 60 โลไปแล้ว ไปนำกันเบิดละ มื้อนึงก็ไป หลอดอยู่เนาะ บ่เป็นหยังนะ มันอยู่ตีนเตยแล้ว มันขับแฮงมาหั่น เหยียบ โอ้ สิเป็นสิตาย มันใส่ที่ดูร้ายมันก็เล็กเอาดิ โอ้ ไปถึงไหนเนาะป๋านี่ อย่าว่าให้ข่อยไปฮับอีกเด้อ ลองกันหน่อย เครื่องตีนหนึ่งเด้นี่เพิ่นว่า โอ้ย ตายกูตาย ลุกไปได้ลุง เสียหนีไปก่อน จัด เป็นหัว อสม อสม จม ย้ายมาใหม่เรื่อยๆ แม่ แม่ปีเดียวไปไว้คุณแม่หมองกระบะรถตอนนี้เนี่ย โอ้ ลองถึงไหนแล้วเนาะพี่น้องเนาะ อันนี้ก็รื้อรถเกี่ยวครับ โมดิฟายครับ น่าจะได้เกี่ยวปีหน้านะพี่น้องนะ อันนี้นะ ปีนี้คงไม่ได้เกี่ยวหรอกครับ ช่างครับ ดูทีมช่างเราครับ ทีมช่าง มีแต่ฟิตๆ นะครับนี่ นักมวยเก่าเลยครับ ใส่แต่ว่าอะไรแต่ละอย่างกูจนเมีย อัดเจลบีเรียบร้อยนะครับนี่ แต่ว่าอัดเจลบีแล้วแต่เพลาหมุนอย่างเดียวนะครับนี่ โอ้ ท่านได้ลอกเว้ย พี่น้อง มุกกูมีเจาะเป็นตัว โอ้ ไอ้เจ้าของนานี่มาเฝ้ารถนะครับ กลัวไม่ได้เกี่ยวข้าวครับนี่ มานั่งเฝ้าว่ารถซ่อมเสร็จไหม จะได้เสียไก่กี่ตัวครับ ถ้าเสีย 2-3 วันนี่ไม่ไหวครับ ปีนี้ต้องไปเช้า บ่ายไม่เอาครับ บ่ายไม่เอา คนเลี้ยงข้าวอะไรเนี่ย เออ มาเฝ้ารถครับนี่พี่น้อง ขายข้าวไม่ได้ช่วงบ่าย ทำแล้วนี่ สวยงามครับ นี่ไม่ใช่ธรรมดานะพี่น้อง ทรงรถนี่ก็พอได้นะครับเนาะ ตามราคาเนาะ ค่า 350,000 ครับนี่ 350,000 ก็สภาพดีนะพี่น้อง โอ้ พ่อเสียเต้ยนี่ ไปลองถึงไหนน้อนี่ ลองถึงไหนไม่รู้เลย อู้ มาแล้วครับเนี่ย อู้ อู้ มาเต็มที่เลยครับ อู้ อู้ พ่อเสียเต้ยนี่ขับรถไม่ธรรมดานะครับ ไม่น่าผมว่าแล้วลูกแรกนี่ แกไปเกือบถึงบ้านครับ แกน่าจะอัดอย่างเดียวครับพี่น้อง มาแล้วครับ โอ้ เลาะป่ามาเลยครับ โอ้ โอ้ กระจกก็จะ โอ้ แจ๋ว เป็นไงป๋า แม่นเหรอ บ่กล้าเหยียบแรง ยันมีลูกหา ยันมีลูกหา โอ้ แกบอกว่าเดี๋ยวกลัวได้ลูกที่ห้าครับ เบาๆ ก่อนเนาะ มันขับนิ่มกว่าแต่ก่อนมั้งเนาะ ฟืดฟาดดีอยู่เนาะ พอดีเนาะ แต่เดี๋ยวถ้ามันบ่แห้งมันเดี๋ยวเขาไปจูนให้อีกทีนึง อ๋อ พอแล้ว พอแล้ว แห้งกว่าเครื่องเก่าหลายอยู่ มันนิ่มดีนำนะ เบิ่งความฮ้อนเด้อ ความฮ้อนกับ น้ำมันเครื่องอันฮอดบ้านนะ เพราะว่าผมเติมใหม่ แต่ว่าบ่ฮู้ว่ามันขาดหรือมันพอดีนะ แต่ว่ามันมีแล้ว แต่เติมเพิ่มแล้วนะ เช็คน้ำมันเครื่องนี่ เสียงก็เงียบดีกว่าเก่าเลยเนาะ ก็เดินใหม่ไปเด้ ท่อเขายังนี่ เห็นบ่ ใส่ใหญ่ไปเลย ตัวเก่ามันน้อยเด้ น้อยอย่ามันรีดนะ เลยแม่นเปลี่ยนข้อใหม่ เปลี่ยนข้ออ่อนใหม่ไปเลย ใส่ตัวใหญ่ นี่ครับ กับสายนี่แหละ อยากให้เปลี่ยนเป็นสายดำไหม อันนี้ใส่แบบว่าอันเบิ่ง เบิ่งวันละ เออ เบิ่งมันไหลบ่นะ นี่แหละ แต่ว่ามันก็ใส่ได้อยู่ แต่ว่าอันเอาโดนๆไปมันสิแข็งนะ ไปเปลี่ยนเอาสายดำเฮา นั่นแหละ ไปเปลี่ยนเอา เวลาเฮาลงมาก็มาเบิ่งเรื่อยๆนี่แหละ หามันลอยขาดตัวนี้ เวลาเฮาแล่นนะ สวยงามครับ รอบนี้ ถึงบ้านแน่นอนครับ คันบ่ถึงก็ให้เขาเอาไปต่อให้มันฮอดก่อนเด้อ อย่าเอากลับมาก็อยากอายคน โอ้ ตาย ไป เดี๋ยวไอ้ฟิลเตอร์เดี๋ยวเอามาใหม่หลงลืม อิหยัง ฟิลเตอร์ตัวนั้น มีอยู่บ่ เอาฟิลเตอร์เครื่องเก่าที่ว่า ติ เออ ที่ว่าเขาซื้อเครื่องไว้นะ ก็หม้อน้ำ ก็หม้อน้ำ โอ้ เขาสิเอาอยู่บ่ จักสิ ว่า เออ เดี๋ยวเอาไปให้เขาอีกนะ โอ้ ยาม แม่นยามนั้น เดี๋ยวมันก็จั่งเอาขึ้นไปให้ก็ได้อยู่โคราช ไม่ยากดอก โคราช เออ เดี๋ยวมันผ่านดูเต้ยน่ะ บาย บ่ตกดอก คันมันตก ข้อยสินำไปเก็บให้ เออ สายยางตัวนั้น เอา มีหยังบ่ มีกุญแจ มีหยังบ่ บ่มีนะ อ่ะ นี่ครับ เมื่อวานเสี่ยเต้ยไปงานมีตติ้งครับ ลองรถจนน้ำมันหมดนะ พี่น้องนะ ลองจนน้ำมันแห้งครับ นี่ครับ ก็เดี๋ยวเตรียมตัวออกเดินทางครับ กลับทางเก่าเด้อ ป๋าเสี่ยเต้ยครับ กำลังเช็คน้ำมันอยู่นะ พี่น้องนะ ไป เดินทางปลอดภัยครับผม พี่น้อง สุดจัดครับ อันนี้ ถึงบ้านแน่นอนนะ พี่น้อง รอบนี้ ว่าก็ไล่ระบบเต็มที่ครับ รอบนี้ วัดบุง วัดบูธ ไม่โกงไม่เกียด โอ้ กินหนักใช่ปะ โอ้ นี่ครับ แกนี่ไม่ธรรมดาครับผม ไม่แปลกแล้วครับ ไม่แปลกแล้ว โอเคครับ เดินทางปลอดภัยครับ ทางนี้นี่จุดธูปรอเลยนะครับ พี่น้องเอ้ย จุดธูปรอเลยครับ ย่านบ่ฮอดบ้านครับ ย่านไปบ่ฮอดบ้านหลายรอบอะนะ บ่ไหวครับ โอ้ บ่ไหว พี่น้อง เอ้า สำหรับคลิปนี้ก็เดี๋ยวผมต้องขอจบคลิปเพียงเท่านี้ก่อนนะพี่น้องนะ เดินทางปลอดภัยนะครับเนาะ ล่ำลากันเรียบร้อยครับ เหลือแต่เจ้าการกล้วยเสี่ยท็อปครับวันนี้ สวัสดีครับ